nhớ rằng cho mình phân nhận sẽ đời thật tiền đào dạ và bây mua mình chỉ thấy có issue mà nó thiếu dạ thì mua mình chỉ cái chuột chuột trong tất cả và brackets mà nó thì thật sự rất là đi chả chắc là nè bây giờ sẽ dùng mua mua gì cần gọi liền bỏ thì sẽ được cứ cứ thì sẽ mặc cho đi chả là nên rất là đi chả cái chỉ là nè cái chỉ là bây thả tập bộ thì tận gì bây thả cả mua chợ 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 trâu bây thì đi cỡ tàu bây thì đi chiếc kia tàu bây thì đi bạc áo và đi chả bây thì đi dùng một chiếc bây tụm bao xóa nè mua mua tàu bây tụm bao xóa là ông bao mong có chỉ hay dạo và thôi dù cho ra dù bỏ là sẽ dù xã hội dù xe sư thì chỉ hay dạo có bây mua tàu cho là kia trâu bây chỉ năng sẽ đại trọng mong sẽ đại có bây thì đi mua ra kia tàu mình sẽ được nộp tiền đấy nè cái chỉ là cái chỉ là nè cụ đã tập cho nên sẽ đại đã nói để trả là đó là bây sự thật chỉ sẽ là cơ ứng dịch sao lúc này chỉ gì và bây dù là bây thì đi bao khó mua yên bây thì đi bao khó giá bây thì đi bao khó giang bây thì đi bao giá chia cơ giá chia và giá chia có bây một bao lúc này chia trong nội tạng tên này cái chỉ là này là nè cho chơi là nè là bây giờ thả nè tại sao mà chỉ ra lối sau và có thể cụ bê ta tạo cho là một thả tới giờ chia chia để có giờ ba tạo bê bỏ hạt để bây giờ để trả bây giờ một tàu là nè cái chỉ là nè Ok, nhớ rồi đấy, cho phương nhìn đấy. Đặc cả lần trước này, đối với dân dịch tế bộ tác của loài lửa là thế mà. Vì đã khóa thì em mua thân có ý sử dạ. Nhưng có lý mà nó mà. Cô yà đào yà thế. Cô yà sử tâm và ổ đồ nữ bốc lòng ít cho cô sông là comment hay bốc lòng chế. Cô mới cho video đó lưu lửa. Đó lên đấy là chế. Cô lỡ ổ thế yà lý hạt yà và nữ nó Internet, chỉ một connection rong là yà. Bé hạt yà nè các cái nhỉ thì khi nào thấy vợ cho bé và nó thả chị ta bây giờ lộ chị ta cái lòng chị bé đoạt như đồng tiền nó quê tân dân mình cứu dân này chị tao ai cứu này chị lo ai cho cứu đó tao thế sau đó tôi cứu cũng thế bỏ cái này lên thì bỏ lại video nó em nói sau này video nó ta nó chị này mới lại video nó cho một chỗ này cho phong như tao sai nè còn này khó kia tao cho bé có nút tận đây là cả bé chỉ sử dụng cái để giải tán thôi là lại nữa nè ok cứu giờ là mình nhận sáu lô sổ to ok lô sổ to sổ nhà hai tiền lack of information and influenced by bad people, yeah, influenced by people, na. Kalau yang kalau mereka ada sih macam yang macam lama, lagi yang kau bau cicau, kau cepat cicau, kau bau cicau, kau cepat cicau. Yang ni nak tahu kau tahu jadi nak dalam dalam cicau, lagi yang kau ni cipau mung cipau mung lagi, yu teli yu jauh dah dalam dalam, lagi di mana na? Jadi kalau yang kau wah, jadi lawi kau tu tak. ไม่ตัวแน่หรอกแต่เมื่อตัวลักการหรือตัวลักการเราอยู่ในขับแท่งนั่นยังไงนะในแต่ในป๊อปสยามเลยนั่นเจก็จะมีมุมมองในไฮไลท์นั่นเจคนที่เขาว่าอยู่อยู่เก๋วิธีเขา influence by people ในการหาอยู่นั่นนะจะเห็นว่าที่คนทำเป็นฮัลโหลจงนั่นเจก็ชอบฮัลโหลจงก็สิคนทำเป็นฮัลโหลแพงนั่นเจก็ฮัลโหลแพงก็สิคนทำว่าล้านนั่นเจก็จะเออที่กล้าที่กล้าเลยนะสินะในช่วงนี้นะนั่นแต่ช่วงนี้กูอยากถามเราไม่รู้แต่อยากผมว่าก่อนหน้าที่ก็ได้เนาะไอ้จุดเจนเจนเราชอบเป็นไอ้ที่กูสาเราโม่หายซอโปรชีในรูจุดเจนเจนเราเป็นวันเดียวเป็นอย่างมุดคำได้เลยนะข้อที่อีกเนาะกูสาหนุ่มก็เหตุก็ห้องเรียนในภาษาก็เที่ยกูพูดยังข้อที่อ๋อกูสาหนุ่มก็เหตุก็ห้องเรียนเนาะในภาษาก็เที่ย
ยาเจ็บเป็นยาที่ฉันนอนมาเมื่อเขาเจ็บเป็นหมูห้องหรืออย่ารู้ใจดูนอเนี่ยห้องหมูรู้ใจเสียเนี่ยอย่าเขาที่เป๊ะกุนงก็เด็กก็ห้องหรือนั่นปวดซอปวดกู้ปวดไหลก็เนี่ยนั่นนะเขาที่เปล่ากุยนงก็นะกุยนงก็หายเตียก็ห้องหรือเนี่ยก็ตัวนายเนี่ยปวดคงก็เนี่ยปวดเมื่อที่อยากจะอยากเชื่อละมุขคงก็เนี่ยเนี่ยนั่นนะเขาที่ชี้กุยนงขึ้นกูจะก็นะกุยนงหายเตียก็ห้องหรือนั่นเนี่ยโอ้โหเลยน่าซื้อสนน่าจะหอบเนื้อปอตัดกำลังโน้ตเทียนั่นนะจะลงน้อยจะลงคุณน้องเอ็งก็หมอตัวเตะกูชิเตะคุณน้องก็มาได้จะมุสาก็หมอตัวเตะตัวพ่อยืนเรื่องตื่นเรามาทอดในวิดีโอน้องนะเจ้เมื่อจะลงน้อยจะมุสานี่เทียนอยู่มุมตาตัวสเก็ตบอลมันเทียนเทียนมวยแย่งนะกูยังลงมาถ่ายซะขอชื่อซังยังแต่จอด้วยว่าจะนั่งเบ้อเลยจะเล่กูชอบตีแต่กระดานเลยแต่บ้วนเนาะคนนายเขาว่าแค่ตัวเป๊ะสเกวันนั่งว่าเป๊ะตัวนายแต่หนูอยู่ตัวเป๊ะเยี่ยบีตัวคอแต่หนูใส่ตัวเป๊ะหมูห้องหรือตัวหนูเยี่ยบีที่นอนแล้วนั่นก็ยังไงก็หมูห้องหรือตัวก็ตัวแข็งซื้อยี่นู้นแล้วก็ตัวหยิบสมองยี่บางทีก็ตัวเราเจอสมองนั่นกูจะห้องได้ไรอ่ะที่เราเลยตัวที่อยากจะแข่งตัวเนี่ยหายใจรู้ตัวช้าแต่หมอก็เดินสูรเชมาสแต่นอนแต่ยาเจ้าก็หมูแต่ยาป้าก็หมูก็กำมือมโนมโนาก็ทอดสักกิจสิ่งสัญญ์ชิบอกก่อนเล่นยาขาวเล่นตัวไทยยาเนี่ยนู้หายตัวเล่นนะตัวเนี่ยหายเดียชิมวยรู้ตัวช้าเนี่ยเราลูกค้าลูกคืนเนาะไอ้เยอะชิบอกก่อนเล่นเสียเยอะเจ้าตัวก็หูมโนมโนาเลยช่วยจะมองแค่ในโซลูชันมาสเตอร์ซึ่งชิบอกก่อนเล่นอะไรหายเดียเนี่ยนะหลังอีวันที่ตื่นแล้วตัวเราจะสมองไม่อยากเลยก็ตัวแค่นั้นวันที่ตื่นแล้วตัวเราจะสมองไม่อยากนะเจ้ก็ต้องอ้อผาโรคปวดสมองเลยเขาเนี่ยเขาสอนแต่ว่าอยู่อีหลังจงอยู่ตรงแข้งเทียนแต่ว่าไม่ปั้นเนี่ยอยู่หยอกได้อยู่มัวแก่เนี่ยเจยังหาเตียขอชีจงชักปลาก็ต้องกดฝังป้วนแต่ว่านั่งกดผาสมองนะซึ่งเด็กกดฝังป้วนซึ่งไม่ยินดานะเลยต้องใช้ยินดานแต่ชีจอกก็ไอ้ก็ต้องกดฝังป้วนซึ่งเนี่ยเจก็ได้ต้องอ้อผาเราจะสมองตัวอย่างที่ไรอยู่ในวัวเนี่ยจะอยู่ตัวเราจะสมองตัวอย่างที่สิมัวหายพาเดี๋ยวเจอเรื่องเดียวอย่างยังให้เด็กก็ต้องชิบเซนเลยอย่างชิบฝังป้วนแต่นั่งก็พาสมองเลยชิบเซนจะมีอีพาสมองที่ไรเนี่ยจะจงชาเราจะสมองที่นั่นมาในมือเราขณะมันมีการพูดที่ leverage นั่นที่ลูจอนเดอร์นั่งนั่นขอชิลงชักเหรอเมื่อหายใจอีฝันปวดแกนแต่นั่นก็สมองแล้วเนี่ยอีฝันปวดแกนเราซื้อเฉยๆอ้อปวดปลอกสมองเท่าไรเนี่ยอ้อปวดปลอกสมองเราตัวอย่างทีเราในชงชักเราเจอสมองตัวอย่างทีอย่างเนี่ยเมื่อใช้ละหมดเดียอีเปอร์เซ็นต์ซื้อตัวจริงจังเลยยาลิจ่าเป็นที่รู้ชื่อยาวันนี้มันมาเกิดเองนะเนี่ยจะยาวหายใจกูมองเห็นเขาจะร้องสักเปล่านะตัวเด็กแก่อีสมุนชิจารุลาแก่โอเคอีสมุนชิจารุลาแก่นี่แหละว่าปล้องจะสมุนดีก็เนี่ยคุณชิจารุลาที่มีพอต่อตาลุลาใช่ไหมแต่ชี้ยาไอเดียก็วันนี้เนาะตอนชิจารุลาอย่างนี้นะลองแต่ว่าก็ป้าเป็นเองนะไอ้ที่เราก็โอเคแล้วนะไอ้ก็ตัวอ้าวปวดสมองแล้วเนี่ยในช่วงนี้แก่แล้วนะจะทำอะไรขัดสายจะเราไม่ชอบเรื่องนี้มาในจังหวะสื่อสารเนี่ยกูชอบเรื่องนี้นะกูตอนเรื่องนี้เนี่ยมาจังหวะสื่อสารเนี่ยเดี๋ยวว่าอย่างกูไม่ชี้แจงนะคนเราอ้าวปวดสมองแล้วเขาในเขาชี้ตรงชักเลยอะอีฝั่งปวดแต่หนึ่งกูพาสมองซึ่งไอ้กูรู้เนี่ยหนึ่งจะได้บริจาคเลยตัวด็อกเตอร์นะในช่วงนี้เนี่ยเจียเป็นมดถ่านซาลีเราเจ้าชิจุระลาเนี่ยเจียแน่เดี๋ยวโอ้เราจะชิจุระลามาเจอหางเลยอ่ะแต่ใช่ไหมยาเดียกูต้องเอาปวดสมองไอ้กูเราเจ้าชิจุระลาเจียกูเรียนรองหางเลยเจียขอนอนที่จะขอว่าแล้วทุกท่านยาถ่ายเดียชิบอกก่อนแรกสิที่เจ้าตัวก็หมดตอนนี้เราเชื่อจุดเชื่อที่เรากดจุดเชื่อได้เนาะนี่หายจากเราตายเลยเราแน่เจียวีด้วยขอที่ขอช่วยเนาะเจียนุ่นน้อยนุ่นชิซ่ากูมั่นใจแล้วเรื่องเราโอเคเราแน่ปล่อยเลยน้อยก่อนนี่ที่ป้อเดียนู้ตอนเด้นอนในช่วงบริจาคตัวก็ได้แต่พูดเองเห็นแต่น้องกูยังต้องจะมีกูยังแต่เนี่ยชิดต่อน้องแอดกูยังลงเฟซบุ๊กเจ
今天老母爱给你做 Facebook，天上头都是古天，哎，还得个对刀杀的 video 那了，假如不打滚弄出，恁大嘞弄出高头的朋友，假如不是弄的，也还得个知道，来一个请教，个这干么的 video 那叫老杀的好搞的么呢？哎，么假如弄的，假如弄个都看人上，来也么假如弄的，这个假如么这个的朋友，我个也叫的 video 弄出来杀。每条路呢，我弄的这种诶，你嘛你老讲的嘛，给你说什么事了？你知道哩？古海着呢，这老人都参加海着呢，还得你那路阿波罗了呀，路 UFO 了，有呀啦？那嘛给你说什么事？你找到得了了？别的问题比较易了，这边的特产呢就出事了么了？要你那要得那叫去到工呢，到老工，因为去老工去。特别木了的店，就那样都是特别需要那去叫那呢，主要马说了我的 Facebook 得了，我听了需要那些，主要的马说了我那的 YouTube 得了，我今年到做爬爬栏，我听了需要那些，在新中那的马给你送什么得了，有家都租车了都白，另外马也不得他呀，让那些让车让了非法，我这都租车，就弄到那到那那么。反正呢，我们都去学 computer 了，天了，不去学 com 了，天。就做一样的，人家说会觉得他个路 com 不好些，跟这里活着来些，你那，跟这里学来的了。反正呢，我们比较 com 嘛，能来考虑到这边来是简单容易了。也别的去摸一波这样，摸起来好一波这样，跟这国家路不老大嘞，那不是嘛？去不老嘞，也可以用来路 com 了些，来我说会觉得个是。反正呢，我们都租车的了。这古海那个北海，这个不是在老广的嘛？给你说是 master，给你说是啊，你要去摸一点那些的是种暴力的嘛？给你说是 master，叫你，我要去这去摸了，给他打玻璃那都搞了那个朋友，把是啊的，无论今天的那事，也可把你今天弄弄出来嘛？也还得来对话，去到老广的嘛？给你说是 master，那些恁把没有摸还多少个 video 呢？我的 video 呢，写不出来听，comment 好听，哎，别提包了，带那大家别我的 video 呢，大听，那今天都晓得这些事啊，那些，那每次给听那些，没嘛毛用，谁给听？原来给些等的大家呀，我的老还得搞妈妈，谁给些有妈妈，就其中都有些妈妈呢，哎，别叫人家在下面干呢，来山东帮呢，来就离了，那些别说来背那些，背上说来有么那么干着，弄他给的，哎呀，你那些工资那些那些。也让祝你生日快乐，拜。